ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔޫބިން އަޙްމަދު ހުޝާމް. އަޅުގަނޑު މިއަދު ހުށަހަޅާދޭ ވާހަކަޔަކީ ބުއްދިވެރި ތިން ބަކަރި. އެއްފަހަރެއްގަ ތިން ބަކަރި އުޅުނު. މި ތިން ބަކަރިވެސް ވަރަށް ތާޒާކޮށް ހުންނަ ވިނަ ކާހިތްވޭ. އެއްދުވަހަކު ކޯރުގެ އަނެއް ފަރާތުގަ ފެހިކުލައިގެ ވިނަތަކެއް ފެނުނު. އެހެންވެގެން މި ތިން ބަކަރިވެސް ވިސްނުމަށްފަހު ގޮތެއް ނިންމި. މަގޭ ފާލަން މަތިން ހުރަސްކުރާނީ ކާކު؟ ސާރިދޯރު ބުނި. އެންމެ ކުރިން ދާނީ އަހަރެން. އެންމެ ކުޑަ ބަކަރި ބުނި. އަހަރެން ކާއުޅަނދެއް މާ ކުޑަވާނެ. އަހަރެންގެ ހުންނާނެ އަހަންނަށްވުރެ ދެން ބޮޑު ބޭބެ. އެހެންވީމަ އެ ސޮރު މި ކުޑަކުޑަ ބަކަރި ދޫކޮށްލީ. މަގޭ ފާލަން މަތިން ހުރަސްކުރާނީ ކާކު؟ ބޭބެ ބަކަރި ބުނި. ދެން ބޭބެ ބަކަރި އެތަނުން ކޯރު ހުރަސްކުރަން ފެށި. އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. އަހަރެން ބޭނުންވަނީ ތި ބަކަރި ކާލަން. ބޭބެ ބަކަރި ބުނި. އަހަރެން ކާއުޅަނދެއް މާ ކުޑަވާނެ. އަހަރެންގެ ހުންނާނެ އަހަންނަށްވުރެ ދެން ބޮޑު ބޭބެ. އެހެންވީމަ އެ ސޮރު މި ކުޑަކުޑަ ބަކަރި ދޫކޮށްލީ. ދެން ސާރިދޯރު އުފަލުން ގޮސް ހިތަށް އެރި. ދެން އޮތް ބަކަރި ހާދަ ބޮޑުވާނެ، އަހަރެންގެ ބަނޑު އެއްފަހަރުން ފުރޭނެ. އެހެން ހިތާ ބޭބެ ބަކަރިވެސް ދޫކޮށްލީ. ދެން އެތަނުން އެންމެ ބޮޑު ބަކަރި ކޯރު ހުރަސްކުރަން ފެށި. އަނެއްކާ ސާރިދޯރު ބުނި، މަގޭ ފާލަން މަތިން ހުރަސްކުރާނީ ކާކު؟ ސާރިދޯރު ބުނި. އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. އަހަރެން ބޭނުންވަނީ ތި ބަކަރި ކާލަން. ބޭބެ ބަކަރި ބުނި. ސާރިދޯރު އޭގެ ފައިގަ ޖަހާ ކޯރަށް ވައްޓާލި. ދެން އެތަނުން އެންމެ ބޮޑު ބަކަރި ސަލާމަތްކަމާއެކު ކޯރު ހުރަސްކުރި. ސަލާމަތްކަމާއެކު ތިން ބަކަރިވެސް ކޯރު ހުރަސްކުރުމުން ބަކަރިތައް ވަރަށް އުފާވި. މިއީ އެކުވެރިކަމާއެކު ބުއްދީގެ ހެޔޮގޮތުގަ ބޭނުންކުރުމުގެ ނަތީޖާ. އެ ދުވަހަށްފަހު ތިން ބަކަރި ވިނަކައި އަމާންކަމާއެކު ދިރިއުޅުނު. ޖަޒާކައްލާހު ޚައިރަން. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.